오늘은 어디 가서 뭐 할까? 흑백요리사 밤 티라미수 컵 먹어봤습니다. 구하기 힘들었어요. 비주얼은 맛있어 보이네요. 까봅시다. 냄새, 향부터 초코 향이 되게 세다. 먹을까? 달고 부드럽다. 달고 부드러운 생크림에다가 커피 향도 진하게 나네요. 마지막에 맛있다. 그래놀라인가요? 과자가 좀 약간 눅눅한 느낌? 위에 층은 되게 부드러운 생크림의 느낌이고요. 이 아래층은 뭐랄까 치즈케이크의 그런 느낌? 맨 아래층도 먹어볼게요. 어디서 먹어본 맛인데 커피 향이 나고요. 어디서 익숙한 맛인데 뭔가 이 층마다 맛이 다 층마다 맛이 다 달라서 함께 퍼먹는 맛이 있다. 먹을수록 너무 달아. 느끼하다는 느낌도 좀 들고 약간 친구들이랑 같이 하나 사서 나눠 먹으면 딱 좋다. 결론, 한 번쯤은 사 먹어볼 만하다.